ރައްޔިތުންނަށް މިއަދު ލިބިފަ މިވާ ނިކަމެތިކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޒިންމާ އުފުއްލަވަން ޖެހޭ. މުސްތަގިއްލު މުއައްސަސާތަކަށް ހުރުމަތްތެރިކޮށެއް ނުވިތާ، ކޯޓުގެ އަމުރަކަށް ހުރުމަތްތެރިކޮށެއް ނުވިތާ. ސަރުކާރަށް ކަންކަން ނިންމަން ނިކަން ފަސޭހަ. މައްސަލަތައް ބެލުމުގަ ގޮންޖެހުންތަކެއް ދިމާވޭ. ކާމިޔާބު މަސައްކަތެއް އަޅުގަނޑުމެންނަށް ކުރެވުނޭ ރާއްޖެއިން ބޭރުގަ. އަޅުގަނޑުމެންނާ އެކުގަ މިނިވަންކަން ހޯދި ގައުމުތައް މިއަދު ކޮބާތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް ޚިޔާލު ތަފާތުވުމެއް ނެތް. 10 ފަރާތެއް ހޮވަނީ. ގާނޫނީ ތަފާތު މައްސަލަތަކެއްގެ ތެރެއަށް މިއޮތީ ގޮއްސަ. ހީލަތްތެރިކަމާ މަކަރުވެރިކަން މީ ރައްޔިތުންނަށް އެނގެން ޖެހޭ އެއްޗެއް އިނގޭ. ތަފްސީލާ އެއްގޮތަށް އެކަން ނުކުރެވޭނެ އެމީހުންނަށް، އެމީހުންނަށް އެނގޭ ނުކުރެވޭނެކަން. މާތްވެގެންވާ އިސްލާމް ދީން ހިމާޔަތްކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ޤައުމު ހިމާޔަތްކުރުމަށްޓަކާ. ގާސިމް އަދާކުރެއްވި ހަމަ ވަރަށް މުހިއްމު ދައުރެއް އިނގޭތޯ. ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް މަސައްކަތް ކުރި ހަމަ ގައިމުވެސް ރައީސް ނަޝީދުގެ މި ސީދާ ދައުރެއް ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގަ ނޯންނާނެ. އެއާ މޯލްޑިވްސްއަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑު އަދަދަކުން ދަރާވި. ބަރްލަމާނީ ނިޒާމަކަށް ރާއްޖޭގެ ރައްޔިތުން. އެބޭފުޅުންނަކަށް މި ހައްގެއް ނޫނޭ މިގޮތަށް ހަމަ ބޭނުން ގޮތެއް ހަދާލުމުގެ އެބޭފުޅުން ދެއްވި އެއްބާރުލުން އިނގޭތޯ. ޑިމޮކްރަސީގެ ޅަފަތުގަ ވިޔަސް އަދި އަނޫން ފަތެއްގަ ވިޔަސް ކިހާ ނުރައްކާތެރިކަމެއްތޯ؟ ދިވެހިރާއްޖޭގެ މި ފެންނަނީ އާ ރައީސް ޒިންދާބާދް، ގާނޫނު މުރުދާބާދް. އިނގޭތޯ؟ ދިވެހި ރައްޔިތުން މުރުދާބާދް. އެހެން ވެގެން ނުވާނެ. އިޖްތިމާޢީ އަޚްލާޤުގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ދަންނަވާނީ އިތުރު ގާނޫނެއް އަޅުގަނޑުމެން ކޮންމެހެން ބޭނުމެއް ނޫނޭ އެކަމަކަށެއް. އަޅުގަނޑު މި ދައްކާ ވާހަކަޔާ އެމީހުންގެ ވާހަކަޔާ ވަރަށް ތަފާތު. ކޮންމެ ކަމަކުން މި ފެންނަނީ ގާނޫނާ ޚިލާފަށް ކަން ކުރައްވާތަން. މިހާރު އެ ވާހަކަތައް ނިމިއްޖެ. ފަސް މަންޒަރު. ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހެއްގެ ރޭގަނޑު 9:30 ގަ.